Sri Gauri Kedara Ishwarabhyam Namaha Vignotunga Giri Chamardana Pavihi Vignabdi Kumbhod Bhavaha Vignabhrauga Ganaprachanda Pavano Vigneshwara Padunaha Jaya Kasi Mahavidye Patitanancha Pavani Tvamrute Gatiranyana Samsare Majyadamiham Iha Ananda Mananda Vaneva Santam Ananda Kandam Hatapapa Brandam Varanasi Nathamanathanatham Sri Vishwanatham Saranam Prapajye Matar Bhavani Tava Padarajo Bhavani Matar Bhavani Tava Dasataro Bhavani Matar Bhavani Napavani Yatha Bhavesmin Tvadbhag Bhavani Yanudinam Napunar Bhavani Srimat Parasmai Nijachit Ghanaya Gauri tapa purna phala pradaya Kedara nadaya namasivaya Namo namah karana karanaya Ya Kedara purasada vilasate kasyam prajantarayan Ya nityam trijagat pavitra tatinim samyujya tatushtida Ya kasi janataha sanghasyamani sandarshanatmajjanat Prachina manikarnika bhavatunah papauhavidvam sini Vishvesham Madhavandundim Dandapanim Chabhairavam Vande Kasim Guham Gangam Bhavanim Manikarnikam Vagardhaviva Sampruktau Vagardha Pratipattaye Jagatah Pitarau Vande Parvati Parameswar Sharada Sharadam Bhuja Vadana Vadanam Bhuja Sarvada Sarvada Smakam Sanidhi Sanidhim Kriya Vyasam Vasishta Naptaram Sikte Pautra Makalmasham Parasharatmajam vande sukatatam tapunithim Shruti smriti puranana malayam karunalayam Namami bhagavat pada shankaram loka shankaram Ajnanam janavi tirtham vijyatirtham vivekinam Sarvesham sukadam tirtham bharati tirthamastri Sri Sri Sringeri Sharada Pithadiswarulu Paramahamsa Parivrajaka Acharya Varyalu, Jagat Guruvulu, Sri Sri Bharati Tirtha Mahaswami Varu, Sri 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 Vidushekara Bharati Swami Vari Yokka Divya Charana Ravindamulaku, Bhakti Puraka Pranamamulu Cheskuntu, Sri Kedara Mahatyamlo. Cheppukuntu unnam. Padiheda Vajjayam Prarambhinchukuntu Unnam. Divodasu Yokka Charitra Ninna Cheppukunnam. Ee Divodasu Purvajanmalo Durdharudu Anetuvanti Peru Galiginatuvanti Oka Vaishya Putruduga Manam Artham Vinnam. Kanchipuramlo Undetuvanti Vadu Atadu. Atadu Bharyayandu Pillal ini nandu bala, mereka wisya istri ni tak giru cara di syar. Awisya, adve wisya, bahari endu, ini wisya naku, atau jermin china 20 baru. Mereka thali guna ala karena ngga ya, itu lagi ala china leh bani gula wicine itu rumah gula ina lo, bani gula cukupanam. Cepari ke itu, emadharma razu. Sivananda Yogi and Okayan Unadu, and Vishnu to Sampadan Sampadu Sampadani Praetan Jesi Tane Maranichadu. I in a Terry Suhambhavatu and Japan Anadu, Yu Suhanga Valani, Tanakapagar and Che, Talabitina Padigine, Asiva Yogi, Yu Suhanga Gali Anadu Antagamundu Yudu Kanchipuran Lo Unapudu, Vijanaman Lo Pushpalani Dongilinchi Tiskunachi. Avyasyastri lakku istu unde vadu vada nanva istu unde vadu. Ibishin tilsi ratri podi itani kente mundu ucchi kapala gasyaru itani patkodani prayitna jeste bhayanto goda doko puyinada ujjanamanapu tota yekka. Achetulo unna 20 pushpalo apadoko pushpam
క్రిందపడింది. అప్పుడేమో శివార్పణం అన్నాడు అనుకోకుండా. కాంచీపురం అంతా కూడా లింగభూమి, ఎక్కడ పట్టినా లింగములు ఉన్నాయి. అది మనకు కనిపించి కనిపించక లోపలైన అది లింగభూమి. ఆ కారణంగా వీడి యొక్క పుణ్య విశేషం వల్ల లింగం పైన ఆ పుష్పం పడింది. ఆ ప్రభావం చేత నుండి ఈ శివానంద యోగితుడిని అనుగ్రహించాడు కదా దయతో. వాడంతా దయ కలిగినటువంటి వాళ్ళు శివభక్తులందరూ కూడా. అందువల్ల శుభం భవతు అని నీకు అనుగ్రహించాడు. ఈ రెండు కారణాల వల్ల, అంటే ఈ శివార్పణం అని శివలింగం పైన పడింది, ఇది ముఖ్య కారణం. దీన్ని బట్టి శివానంద యోగికి అతని యందు దయ కలిగింది, దయ కలిగి అనుగ్రహించాడు. ఈ రెండు అనుగ్రహ విశేషముల వల్ల యమధర్మరాజు ఇతని కోటి కల్పములు కోటి కల్పములు అనుభవించవలసినటువంటి పాపఫలాన్ని తర్వాత అనుభవించవచ్చని ముందు స్వర్గానికి పంపాడు మేనక దగ్గరికి. ఏమవుతుందో చూద్దామని చెప్పి ఆలోచన చేసి ఈ విషయం మేనకకు చెప్పి కూడా పంపాడు. ఎందువల్లంటే మేనక ప్రతిరోజు కూడానే అమ్మవారిని సేవించడానికి కైలాసం వెళుతూ ఉంటుంది. అప్సరసలో చాలా ఉత్తమమైనటువంటిది శివభక్తురాలు, అమ్మవారి భక్తురాలు మేనక. ఆమె మరి ఇతను చేసినటువంటి ఈ పుణ్యానికి ఫలితం ఎలా ఇవ్వాలో మనకు మామూలుగా తెలిసేది కదా, శివుడికి తెలియాలి. ఆమె కైలాసానికి వెళుతుంది కాబట్టి అమ్మవారితో అది విచారణ చేసి తెలుపుతుంది, నేను ఈ మాట చెప్పానని చెప్పి చెప్పవని పంపించాడు. ఆమె మామూలుగా చక్కగా అందగా ఇతన్ని సుఖపెట్టడానికి సిద్ధమైంది. కానీ ఇతడు మాత్రం ఆమెని భోగించడానికి సిద్ధం కాలేదు. ఇది క్షణికమైంది. ఎందుకు ఆ పరమేశ్వరుడు అసలు నన్ను ఇక్కడికి ఎందుకు పంపాడు యమధర్మరాజు, నాకే అర్థం కావట్లే ఈ మహాపాపిని. అయినా ఈ క్షణికమైన ఈ సుఖం ఎందుకు, ముందు సుఖము తర్వాత పాపం అనే దృష్టితో పంపాడు అని చెప్పి అతడు విరక్తుడుగా ఉండిపోయినాడు. ఏమిటి కారణం ఇదంతా అంటే తన వృత్తాంతం అంతా చెప్పడం ఇవన్నీ జరిగినాయి. ఈ తర్వాత ఆమెను క్షమార్పణ వేడుకున్నాడు ఆ మేనకని. నువ్వే నన్ను ఉద్ధరించాలని చెప్పి, నీకేమన్నా బాధ ఉంటే చెప్పు, నేను తీరుస్తాను అట్లా అట్లా అని చెప్పి చెప్పింది ఆమె. నేను స్వతంత్రుణ్ణి, స్వతంత్రురాలిని ఇక్కడ యమధర్మరాజు ఇక్కడికి పంపినా నేను స్వతంత్రురాలిని అని అతన్ని అనేటప్పటికీ, నన్ను ఏ విధంగానైనా సరే నేను చేసిన ఈ అపరాధాల నుండి నన్ను బయటపడేటట్టుగా చేయమని ప్రార్థిస్తాడు. అలా నీకెందుకు, నేను చక్కగా ఉద్ధరిస్తాను, భయపడవకు అని చెప్పి చెప్పింది. ఆ తర్వాత ఇతన్ని తీసుకొని కైలాసానికి వెళ్ళింది. అదే సమయంలో అక్కడికి శంభోర్ అక్కడికి మహర్షులు కొంతమంది వచ్చారండి అమ్మవారి దగ్గరికి. కైలాసానికి మహర్షులు కొంతమంది వచ్చారు. వాళ్ళు ముందుగా పరమేశ్వరుణ్ణి సేవించుకున్నారు, సదాశివుణ్ణి. అక్కడి నుంచి తర్వాత అమ్మగారి దగ్గరికి వచ్చారు. వాళ్ళు ఎవరెవరు వచ్చారే అంటే, ముందు తను వెళ్ళిందన్నమాట, ఇతన్ని తీసుకొని వెళ్ళాలా, దుర్ధరుణ్ణి తీసుకొని వెళ్ళాలి. తను ఒక్కతే కైలాసానికి వెళ్ళి వచ్చేదాకా ఇక్కడే ఉండవని స్వర్గంలోనే ఉంచి, తత్ర దేవసేవనార్థం ఆగత శివయోగిన. శివభక్తులండి, శివయోగులు వచ్చారు, శివజ్ఞానానంద యోగులు వాళ్ళు. దుర్వాస మహర్షి, గౌతమ మహర్షి గోదావరిని తీసుకొచ్చిన ఆయన మహానుభావుడు. వీళ్ళంతా శివభక్తులు, బాగా గొప్ప శివభక్తులు. కణ్వ మహర్షి, శకుంతలని పెంచినటువంటి ఆయన తండ్రి. దధీజి మహాముని, శివభక్తుల్లో చాలా గొప్పవాడు. అలాగే భృగు మహర్షి, శుక్రాచార్య కూడా బాగా శివభక్తులండి. అలాగే ఆ వంశంలో వాడు కుమారుడు శుక్రాచార్య. అంగిరసుడు అంటే బృహస్పతి తండ్రి అండి. ఆ మొట్టమొదటి ప్రజాపతుల్లో వాడు, సప్తఋషుల్లో వాడు. ఉపమన్యు, క్షీరసాగరమే మరి పానం చేసేటట్టుగా వరం పొందాడు కదా శివుణ్ణి మెప్పించి చిన్నతనంలో ఉపమన్యు. నారదుడు, మొత్తం 8 మంది అండి. శివ విజ్ఞాన విత్తములు, బ్రహ్మవేత్తలు, సామాన్యులు కాదు. వీళ్ళందరూ అమ్మవారి దగ్గరికి వచ్చారు పరమేశ్వరుని చూచి. వాళ్ళు ముందుగా ఏం చేశారయ్యా అంటే, రాగానే ముందు నందీశ్వరుని చూచారు. శివాలయానికి వెళ్ళినప్పుడు ముందు నందీశ్వరుని దర్శించారు, తర్వాత ఆయన అనుజ్ఞ తీసుకొని శివుణ్ణి దర్శించారు. నందీశ్వర నమస్తుభ్యం సాంబానంద ప్రదాయక,
మహాదేవస్య సేవార్థం అనుజ్ఞాం దేహి అని చెప్పి మనం ప్రార్థించాలి. ఆ తర్వాతనే నందీశ్వరుణ్ణి విఘ్నేశ్వరుణ్ణి కుమారస్వామిని సేవించి ఆ తర్వాత పరమేశ్వరుని చాలాసేపు సేవించి దేవి సన్నిధికి వచ్చారు. అమ్మవారికి నమస్కారం చేశారు దేవికి. మేనక కూడా అదే సమయంలో అప్పుడు వచ్చింది. ఈమె వచ్చిన సమయంలో అదే ఈ దుర్ధరుడున్నాడే వీడి అదృష్టం ఫలించే రోజులు వచ్చినాయి. ఇదంతా కూడా అదిగో శివార్పణమని తెలియకుండా వేసినటువంటి ఆ బిల్వదళము ఆ పువ్వు తర్వాత ఇప్పుడేమో ఈ శివయోగి యొక్క అనుగ్రహం ఇవన్నీ అన్నమాట. వాళ్ళందరూ కూడా వచ్చారు. ఈమె కూడా నేను నమస్కారం చేసి చాలాసేపు నాట్యం చేసిందండి. అమ్మవారు ముందు మేనక నాట్యం చేసింది. అప్పుడు దేవి నవ్వుతూ వచ్చిన మహర్షులతో అంటున్నది, కుతోపి అభ్యాగమనం విప్రాహ కిమాశ్చర్యం జగత్సవై ఇతి పృష్ట అధో చూస్తే తామనత్వా శివయోగిన. మీరు ఎక్కడి నుంచి వస్తున్నారు, ఎందుకు వచ్చారు, ఈ జగత్తులో అంతా వాళ్ళు తెలియందేమీ లేదు, అంతటా తిరుగుతూ ఉంటారు కదా, ఈ లోకాలలో ఏమైనా విచిత్రమైన విషయాలు ఉన్నాయా అని అడిగిందండి. అప్పుడు శివయోగులు నమస్కరించారు. మొట్టమొదట నారదుడు ప్రారంభించాడండి చెప్పడం, లోకంలో ఏమన్నా విశేషాలు ఉన్నాయా అంటే నారద మహర్షి ప్రారంభించాడు. నారద మహర్షికి అన్ని లోకాలలో అందరి దగ్గర బాగా చనువు ఉంది. ఈ లోకం రాక్షసుల దగ్గర ఉంది, రాక్షసరాజుల దగ్గర, దేవలోకాల్లో బ్రహ్మ దగ్గర, విష్ణు శివుడు అన్నీ ఎక్కడికైనా వెళ్ళిపోతాడు అంతఃపురంలోనికి. ఆయనకు అడ్డే ఉండదు మహానుభావుడు. నీ భక్తుల వైభవం చెబుతున్నాను వినవని చెప్పి చెబుతున్నాడండి, కొన్ని కథలు చెబుతున్నాడు. శివభక్తుల యొక్క అమ్మవారన్నా శివుడన్నా ఒకటే కాబట్టి నీ భక్తుల వైభవం నేను చెబుతున్నాను వినమని. ఇప్పుడు ఈ చెప్పే భక్తులందరూ కూడానే ఇటువట్లాగే పాపాలు చేసిన వాళ్ళందరినీ శివాపరాధం చేశారు. చేసిన వాళ్ళందరినీ కూడా తరింపజేసినటువంటి వాళ్ళే. వాళ్ళందరూ కూడా గౌరీకుండంలో స్నానం చేసి కేదారేశ్వరుని తరించి దర్శించి వారు చేసిన పాపముల నుండి బయటపడ్డారు. అటువంటి కథలు కొన్ని చెబుతున్నారు. ఎవరెవరి వల్ల ఏం జరిగిందో, ఈ 8 మందిలో ఎవరెవరు ఈ శివయోగులు ఎవరెవరిని వాళ్ళు తరింపజేశారో ఈ గౌరీకుండంలో స్నానం చేయించి కేదారేశ్వర దర్శనం చేత అని సంగ్రహంగా కొన్ని కథలు చెబుతూ ఉన్నారు. దేవి, మీ భక్తుల యొక్క వైభవం చెప్తున్నాను వినమ్మా. నీ విషయంలో కానీ పరమేశ్వరుడి విషయంలో కానీ అపరాధం చేసినట్లయితే ఎప్పుడైనా దానివల్ల విముక్తి కలగవచ్చు. శివుడి విషయంలో కానీ అమ్మవారి విషయంలో కానీ భక్తులకు అపకారం చేస్తే మాత్రం ఉందే దానికి నిష్కృతి లేదు. భక్తుల విషయంలో అపరాధం చేస్తే వీడు భక్తునికే అపరాధం చేశాడు. ఈ దివోదాస పూర్వజన్మలో దుర్ధరుడు అన్నామే, శివభక్తుడికి శివానంద యోగికిని చంపడానికి ప్రయత్నం చేసిన వాడు వీడు. బ్రహ్మదత్త వరశ్రేష్ఠో మొట్టమొదటిని గురించి చెబుతున్నాడండి. బ్రహ్మగారిని గురించి తపస్సు చేసి వరాలు పొందాడు కదా రావణాసురుడు, రాక్షస శ్రేష్ఠుడు, కైలాసమును కదిలించి చేశాడు. ఈ రకంగా మీ ఇద్దరికీ చాలా అపరాధం చేశాడు పార్వతీ పరమేశ్వరులకి. తదా గో వినివృత్యర్థం యువాం సంతోష గానత. ఈ అపరాధము నుండి బయటపడటానికి ఏం చేశాడు అంటే గానం చేసి స్తోత్రాలు, శివతాండవ స్తోత్రం ఆయన రచించింది. ఈ జట ఘన వేదంలో ఉన్నాయే అవి కూడా ఆయన చేసినటువంటి, సామాన్యుడు కాదు రావణాసురుడు అంటే. వేదంలో ఘన జట అంటల్లా ఆ జటని ఆయనే అదంతా కూడా ఇచ్చేసినటువంటి వాడు. ఆ అపరాధం పోవడం కొరకు మిమ్మల్ని గానం చేసి సంతోషపెట్టాడు, నాట్యం చేసి. ఉపదిష్టో రహస్యం చె కాశ్యాం కేదార సన్నిధౌ. అప్పుడు ఆ రహస్యం ఉపదేశించారు పార్వతీ పరమేశ్వరులు. అప్పుడు కాశీకి వెళ్ళాడు ఆయన. కేదార సన్నిధిలో అమ్మా నీ పేరుతో ఉన్న గౌరీకుండంలో స్నానం చేశాడు, కేదారేశ్వరుని సేవించాడు. ఈ రకంగా శివాపరాధ దోషాన్ని మీకు ఇద్దరికీ అపరాధం చేశాడే కైలాస పర్వతాన్ని పెకలించబోయి ఆ దోషము నుండి విముక్తిని పొందాడు రావణాసురుడు.
అయితే మరి తర్వాత ఎందుకు నశించాడయ్యా? శివపాప శివాపరాధము నుండి మరి మర విముక్తిని పొందాడుగా. మళ్ళీ నందీశ్వరుని హేళన చేశాడు కాబట్టి తర్వాత ఆయన శాపం ఇచ్చాడు. ఆ నందీశ్వరు అంటే ఏంటి? ఇక్కడ మీరు గమనించాల్సింది, శివుడికి పార్వతికి చేసిన అపరాధము నుండి బయటపడ్డాడు. భక్తుడికి చేశాడు అక్కడ నందీశ్వరుడు అంటే. భక్తుడికి చేసినటువంటి అపరాధం వల్ల చివరికి మొత్తం సర్వనాశనం అయినాడు అనమాట. సకుటుంబంగా ఎవడూ మిగలకుండా. భక్తాపరాధం చాలా గొప్పది అనడానికి ఇది ఉదాహరణ అన్నమాట. నందినం నింజ తచ్చాపం యువాభ్యామప్యనోద్యగం. నందిని నిందించాడు, ఆయన శాపం ఇచ్చాడు. అది మీరు కూడా ఆ శాపాన్ని పోగొట్టలేరు. మీకంటే చాలా గొప్పది, మీ యొక్క నింద కంటే కూడా గొప్పది. సకులో నష్ట తద్భక్తోపి చిరాచివే. వాడు ఎంత భక్తుడైనప్పటికీ వంశంతో సహా మొత్తం సర్వనాశనం అయిపోయినాడు. పోతే మరొక కథ. ఇక్కడ దుర్వాసుడు ఉన్నాడు పక్కనే, ఆయన కూడా వచ్చాడుగా. ఇప్పుడు ఆయన శివుని అవతారమే అంటారు కదా దుర్వాసుడిని. ఈ దుర్వాసుడు మహాయోగి, మీ భక్తులలో శిరోమణి ఆయన. ఇంద్రుడికి వెళ్ళి ప్రసాదంగా ఈ స్వామివారి శివుని యొక్క ప్రసాదంగా అమ్మవారి యొక్క ప్రసాదంగా అమ్మవారికి ఈ శివపార్వతులు ఇచ్చినటువంటి దుర్వాసుడికి ఇచ్చిన ఈ మా పుష్పమాలను తీసుకొని వెళ్ళి ఇంద్రుడికి ఇచ్చాడు దుర్వాసుడు. ఆయన ఏం చేశాడు, మెళ్ళో దాన్ని మెళ్ళో ధరించకుండా తన ఐరావతం ఆ గజం పైన వేశాడు. ఆ గజం అది అసలే మొద్దు శరీరం కాబట్టి అది తొండంతో కిందకి వేసి కొట్టేసింది. అప్పుడు దుర్వాసుడే మదాంధుడై ఆ రకంగా ఆ పని చేశాడు. పెద్దలు వాడు గౌరవపూర్వకంగా ఇచ్చింది పుష్పమాలలు ధరించాలి, ధరించకుండా అవతల పెట్టినట్లయితే ఉందే అది వాళ్ళని అనాదరించినట్లవుతుంది. మొదట్లో ఉపన్యాసాలు చెప్పినప్పుడే పుష్పమాలను ధరించేవాడిని కాదు. ఇటువంటి విషయాలు చదివిన తర్వాత ఉపన్యాసం అప్పుడు ధరిస్తున్నాను. ఇచ్చింది ధరించాలి, ధరించకుండా మనం అక్కడే పెట్టామనుకోండి అవతల వాడు నొచ్చుకుంటాడు, అవతల వాడిని అవగౌరవపరిచినట్లవుతుంది. అందువల్లనే ఇంద్రుడు ఆ పని చేశాడు. నపూజితో మునిరయం వాచాపి ఇంద్రేణ గర్వత. గర్వంతో వైభవ గర్వంతో పూజించను కూడా, కేవలం నోటితో మాటలతో కూడా పూజ గౌరవించరాయన. తదాస్య శాపతో భ్రష్ట. దుర్వాసుడు ఇక్కడ శివభక్తుడి కింద లెక్క, భక్తుల మహిమ చెబుతున్నాడు. తర్వాత ఏమైనాడంటే నీ శాపం వల్ల భ్రష్టుడైపోయినాడు, సంపదంతా పోయింది, చాలా దుఃఖపడ్డాడు, గుడ్లగూబలాగా రాక్షసుల వల్ల భయపడ్డాడు. మందర పర్వతం మీద వెళ్ళి దాక్కున్నాడు, మందర పర్వతపు గుహల్లో వెళ్ళి దాక్కున్నాడు. తర్వాత మళ్ళీనే మీ దుర్వాసుడు పాదాల మీద పడ్డాడు, ఆయన అనుగ్రహించి ఉపదేశించాడు. వాడు ఎంతో కాలం ఇలా దుఃఖపడినటువంటి ఆ ఇంద్రుడు దుర్వాసుని యొక్క మళ్ళీ ఉపదేశానుసారం కాశీకి వచ్చి గౌరీకుండంలో స్నానం చేసి కేదారేశ్వరుడు ముందు ఆయన పూజించి తర్వాత కాశీలో తన పేరుతో ఇంద్రుడు ఒక లింగాన్ని స్థాపించాడు ఇంద్రేశ్వరుడు అని. దాన్ని పూజించి ఆ రకంగా మీకు చేసినటువంటి అపరాధం మీ భక్తుడు చేసిన భక్తునకు చేసిన అపరాధము నుండి విముక్తి పొందాడు. రావణాసురుడు కైలాస పర్వతం పెకలించి శివాపరాధం చేసి విముక్తిని పొందినాడు గౌరీకుండంలో స్నానం చేసి కేదారేశ్వరుని. ఇంద్రుడు కూడా భక్తుడికి అపరాధం చేసి అవమానించి ఆ అపరాధము నుండి విముక్తిని పొందాడు. ఓ గౌతమోయం, ఈ మహర్షులందరూ వచ్చారుగా, గౌతమ మహర్షి గారు ఈయన మహా శివయోగి, ఈయన మీ భక్తులలో చాలా గొప్పవాడు. ఇంద్రుడు ఈయన విషయంలో కూడా అపరాధం చేశాడు. ఆ కథ మీ అందరికీ తెలిసే అహల్య సంబంధమైన గౌతముని భార్యగా అహల్య. అందువల్లనే అప్పుడు గౌతముడు ఇతన్ని శపించేశాడు. శరీరమంతా యోని సహస్రం ఉండేటట్టుగా శగించాడు. నపుంసకుడు కావాలి అన్నాడు. అతని యొక్క వృషణములన్నీ కూడా పడిపోవాలి, నాశనం కావాలి అన్నాడు. ఈ రకంగా ఎప్పుడైతే శరీరం నిండా యోనులు తర్వాత నపుంసకుడైనాడో అప్పుడు దేవతలందరూ ఏమనుకుంటారండి, ప్రభువు గారి ఈ రూపాన్ని చూచి ఇదంత పరిస్థితిని చూచి నవ్వుకోవటం హాస్యపాత్రుడైనాడు. మళ్ళీ తర్వాతనే రహస్య ఏకాంతంలో వెళ్ళి గౌతముణ్ణి ప్రార్థించాడు.
నా బుద్ధి నశించి తప్పు చేశాను స్వామి. సాధువులు ఎప్పుడు కూడా క్షమాబుద్ధి కలిగి ఉంటారు. శివయోరపరాధేపి తారణం తాదృశై ఖలు తయోరత్యంత భక్తం తాం అపరాధ్య క్షయంగత. శివపార్వతులకు అపరాధం చేసి దానికంటే కూడా మీలాంటి శివభక్తులకు అపరాధం చేయటం అనేటువంటిది చాలా గొప్ప ఇదండి. అందుకే నేను ఈ పరిస్థితిలోకి నశించాను. కాబట్టి మాముద్ధర దయా సింధో పతితం శరణాగతమని గౌతముడి పాదాల మీద పడ్డాడు. ఈ రకంగా గౌతముడని శివయోగి దీనంగా పలికినటువంటి ఇంద్రుని దయాహృదయుడై అంటున్నాడు, శివయోరపరాధో వా తద్భక్తానాంచ వా ధ్రువం వినశ్చతీతి నిశ్చిత్య తత్తీర్థం ఉపదిష్టవాన్. శివాపరాధం కానీ శివభక్తుల అపరాధం కానీ ఎక్కడా నశించదు అని ఉపదేశించాడు. కాశీలో కేదారేశ్వరుడు ముందు ఉందయ్యా, గౌరీకుండం అక్కడికి వెళ్ళి నువ్వు స్నానం చేయి, కేదారనాథుడిని పూజించు, అప్పుడు మాత్రమే ఈ భక్తాపరాధము నుండి నువ్వు నివృత్తిని పొందుతావు అని చెప్పిన అనేటప్పటికీ ఆ రకంగా చేసి మళ్ళీ పుంస్త్వాన్ని క్లీబత్వం అంటే నపుంసకత్వం నుండి పుంస్త్వాన్ని పొంది మళ్ళీ దేవేంద్రుడైనాడు, స్వర్గనాథుడైనాడు. ఏవమస్ ఆ రకంగా ఆయన మాట విని తృణదేవి ప్రవక్ష్యామి. ఇంకో భక్తుడి విషయం చెబుతున్నాం. బాణాసురుడు ఉన్నాడు. బాణాసురుడు బాగా శివభక్తుడు కదండి. ఉషాపరిణయం కథ కూచిపూడి వాళ్ళు బాగా వేసేవాళ్ళు పూర్వం. అది ఆ నాటకం భాగవతంలో కూడా ఈ కథ వస్తుంది. మీరు భాగవత సప్తాహం కూడా విన్నారు ఇక్కడ. తేనయే ఆయన నీ బాణుడనున్నాడు, నీ భక్తశేఖరుడు ఆయన బాణాసురుడు. కణ్వ మహర్షి చాలా శివభక్తుడు. ఆయన చాలా ఆయన్ని లెక్క చేయలేదు. ఆయన అచ్చదత్ శ్రియం ఎప్పుడైతే కణ్వ మహర్షిని అనాదరించాడో వెంటనే సంపద నుండి ఆయన సంపద అంతా పోయింది. ఏం చేశాడయ్యా వీడు? అందువల్ల తర్వాత ఏం చేశాడు? యుష్మద్భక్తం యదువరం కృష్ణం దిశ్యా అయుధత్ యదా. శివభక్తుడు కృష్ణుడు, శివభక్తుల్లో ఒకడండి కృష్ణుడు. గురువుగారి మాట కాదా కణ్వుడు గురు శివభక్తుడు. ఆయన మాట అనాదరించాడు చెబితే వినలా. కృష్ణుడి విషయంలో వాడ మనవణ్ణి మరి బాణాసురుడు కూతుర్ని ఆయన మన అనిరుద్ధుడు ఉషాదేవిని అన్నమాట వివాహ విషయంలో అనిరుద్ధుడు అక్కడికి వెళ్ళి ఆమెను పరిణయం ఆడటానికి సిద్ధమవుతాడు. అప్పుడు వాళ్ళిద్దరిని బంధిస్తాడు. కృష్ణుడు విడిపించడానికి వెళ్ళటం ఆ సమయంలో కణ్వుడు చెబితే మొదట్లో వినల. కృష్ణుడితో యుద్ధం వద్దు అని చెప్పి చెబితే లెక్క చేసుకోవాలి. లెక్క చేసుకొని కృష్ణుడితో శివభక్తుడు కదా, ఆయన మాట అగౌరవపరిచి గురువుగారు కణ్వుడు చెప్పినటువంటి మాట వినకుండా తర్వాత కృష్ణుని ద్వేషించి యుద్ధం చేశాడు. తదాయం బోధయా మాస రహస్రేయోర్ధమాదరాత్. చేయటానికి ఎప్పుడైతే యుద్ధం చేయడానికి ప్రారంభించాడో అప్పుడు వెంటనే ఏకాంతంలోనికి తీసుకొని వెళ్ళి కణ్వ మహర్షి ఈ బాణాసురుడు చెప్పాడు, కృష్ణుణ్ణి నువ్వు ద్వేషించవద్దయ్యా, నీ విషం ఆపవుత్రముత్సృజ. ఆయన మనవణ్ణి నువ్వు బంధించావు కదా, తన్ని విడిచిపెట్టు. నువ్వే కృష్ణుడు శివభక్తుడు, ఆయన్ని గనుక నువ్వు ఏదో నిందించాలి అనుకుంటే నీ బలగర్వంతో శివుడు మాత్రం నిన్ను రక్షించడానికి రాడు. బాణాసురుడు శివుణ్ణి గురించి తపస్సు చేసి తన ఇంటికి రక్షణగా ఉంచుకున్నాడుగా. కృష్ణుడు విషయంలో నువ్వు విరోధించినట్లయితే ఆ శివభక్తుల్లో అగ్రగణ్యుడు కాబట్టి కృష్ణుడు నిన్ను రక్షించడానికి మాత్రం ఆయన ఏమి పూనుకోడు. భక్తద్వేషవతాం ధ్రువం. ఎందువల్లంటే ఆయన భక్తుడికి నువ్వు ద్వేషం చేస్తున్నావు, ద్వేషిస్తున్నావు, అందువల్ల నీకు అతడు ఉపకారి కాడు. ఈ మాట అంటే కణ్వ మహర్షి మాటలు ధిక్కరించేశాడండి. బలవంతుణ్ణి అనుకొని ఈ బాణాసురుడు కృష్ణుడితో యుద్ధం చేశాడు. హస్త చివరికి ఏమైందంటే 1000 చేతులలో 2 చేతులు మాత్రం మిగిలినాయి. మొత్తం 9098 చేతులు కృష్ణుడు నరికి అవతలబడి చేశాడు. తదా శుక్రేణ ఉపదిష్ట. వాళ్ళ గురువు ఎవరండి? రాక్షస గురువు శుక్రాచార్యుడు. ఆయన శివభక్తుడే. ఇది
ఒకరి దుర్మతి ఒకరి దుర్బుద్ధి ఇంకా రెండు చేతులు కూడా పోతాయిరా నువ్వు ఉండవుగా వెళ్ళి కణ్వ మహర్షిని క్షమార్పణ చెప్పుకో అని చెప్పి శుక్రాచార్య చెప్పాడు. బోధించాడు అప్పుడు శుక్రాచార్య రాక్షస గురువు, శివభక్తావు మానేన జ్ఞాతాతే చేదృశీదృశ, శివభక్తుడైనటువంటి కృష్ణుని నువ్వు అవమానించావురా, లెక్క చేయలా, తృణీకరించావు, అందువల్ల నీకు ఈ గతి కలిగింది. ఇతఃపరం వా తే శ్రేయో భవేత్ తస్య క్షమాపణ, ఇప్పటికైనా బుద్ధి తెచ్చుకొని వెళ్ళి కణ్వ మహర్షిని క్షమార్పణ వేడుకో, నీకు శ్రేయస్సు అవుతుంది అని చెప్పి చెప్పాడు శుక్రాచార్య. శుక్రాచార్య మాటలు విని కణ్వ మహర్షిని మనస్సులోనే శరణ పొందాడు. యుద్ధం జరుగుతున్నది కదండి, ఆ యుద్ధం జరిగేటప్పుడు యువతలకు పిలిచి చెప్పేటప్పటికి మనసా శరణాగత, మనస్సులోనే కణ్వ మహర్షిని తలిచి శరణం చెప్పుకున్నాడు. అజ్ఞానాతవలే పాచ్య త్వమనిందం శివప్రియం, నువ్వు శివభక్తుడివి, అజ్ఞానం వల్ల నిన్ను నిందించానయ్యా, అవమానం చేశాను, ఓ దయాసింధు క్షమించు. సజ్జనులు ఎప్పుడూ కూడా క్షమాబుద్ధి కలిగి ఉంటారు. శివప్రసాదో మే భూయాత్ తదను గ్రహతస్త్వితి. మన భారతదేశం కూడా చాలా సజ్జనమైనటువంటి హృదయం కలిగిందండి. అందుకే చూడండి, లాల్ బహదూర్ శాస్త్రి టైంలో పాకిస్తాన్ లాహోర్ దాకా మనం కొట్టినా మళ్ళీ అడుగుతే ఇచ్చేసేసాం, అంత దయామయం. ఇందిరాగాంధీ టైంలో కూడా పాకిస్తాన్ అంతా కూడానే మనకు ఆ సైన్యం అంతా కూడా వశమైనప్పటికీ మళ్ళీ నేవాడు జాలి కలిగి వాళ్ళకు మళ్ళీ ఆ సైన్యాన్ని అంతా ఇచ్చేసేసాము. భారతదేశంలో అసలు అలాంటి ఆ దయాబుద్ధే భారతదేశానికి ఉంది. అనవసరంగా ఇతరుల తోలు వెళ్ళరు వాళ్ళు. అందువల్లనే జ్ఞా శివప్రసాదో మే భూయా తదనుగ్రహ స్థితి యుద్ధభూమో స్థితోప్యేవం మనసా ప్రార్థయత్. యుద్ధభూమిలోనే ఉండి మనసా ప్రార్థించాడు. వెంటనే ఈయన ప్రార్థన తెలుసుకున్నాడు కణ్వ ఎవరైనా కణ్వ మహర్షి తస్ ఈయన హృదయంలో ఉన్న భావం కూడా తెలుసుకున్నాడు. క్షమార్పణ కోరుతున్నాడని, ఇతను చాలా కష్టంలో ఉన్నాడని తెలుసుకున్నాడు. మనస్సులోనే ఈశ్వరుణ్ణి మనస్సులో ధ్యానం చేశాడు కణ్వ మహర్షి. అప్పుడు బాణస్య అనుగ్రహం ప్రేప్సు భగవంతం యజిజ్ఞప స్వామి. ఇప్పుడు వీళ్ళిద్దరూ యుద్ధం చేస్తుంటే పట్టించుకోవడంలో పరమేశ్వరుడు అక్కడ ఉండి కూడా, అందువల్లనే స్వామి బాణుణ్ణి అనుగ్రహించండి అన్నాడు. కారణమేంటి, కణ్వుడి మాట వినలా, కృష్ణుడితో యుద్ధం చేస్తున్నాడు.